క్యాట్ ఎలాగరుస్తుందమ్మా? మరి ఆవు ఎలాగరుస్తుంది? వెరీ గుడ్. మరి గోట్ ఎలాగరుస్తుంది? అంటదా? వెరీ గుడ్. మరి ఇంకా ఏంటి? కోడి కోడి ఎలాగరుస్తుంది? కోడి కోడి ఎలాగరుస్తుంది? కుక్కోడు ఎలా కలుస్తుంది? కోడి చెప్పు. కుక్కోడు ఎలా కలుస్తుంది అమ్మా? కుక్కోడు పోయిందా? కానీ ఎలా కలుస్తుంది? కుక్కరకు అంటదా? మరి మంకీ మంకీ ఎలా కలుస్తుంది? మంకీ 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 ఎలా కలుస్తుంది? మంకీ ఎలా కలుస్తుంది? చెప్పాలా చెప్పాలి ఎలా కలుస్తుంది చెప్పాలా? వెరీ గుడ్. మరి బాతు బాతు ఎలా కలుస్తుందమ్మా? డక్ ఎలా కలుస్తుంది? బక్ బక్ అంటదా? ఓకే వెరీ గుడ్. మరి ఆవు హార్స్ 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 ఎలా కలుస్తుందమ్మా? అంటది. అమ్మో ఎలా ఉంటుంది మళ్ళీ? హార్స్ అంటదా? అమ్మా అదే అమ్మా. టైగరు టైగర్ ఎలా వస్తుంది? టైగరు ఎలాగంటది? అంటదే. మరి ఎలుగుబంటి ఎలా వస్తుంది? ఎలుగుబంటి అంటే ప్యారెట్ ప్యారెట్ అలగరిస్తుందా? వెరీ గుడ్.